إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد. އާދެ، ފަހު ދިހައެއްގެ ބަރަކާތްތެރި ދުވަސްތަކާ ރޭތަކުގަ ވަރަށް ގިނަ އަޅުކަންތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މަތިވެރި ސުންނަތުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލުތައް ކުރަން ދަސްކޮށްދެއްވާފަވޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ހެޔޮ ޢަމަލުގެ ތަފާތު ވައްތަރުތައް ގިނަ ކުރުމަށް އަމުރު ކުރައްވާފަވޭ. އެގޮތުން ހެޔޮ ޢަމަލު ވަރަށްވެސް ގިނަ. އެހެންނަމަވެސް، ރަމަޟާން މަހަށް ޚާއްޞަ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޤުރުއާން ތިލާވަތު ކުރުން ހިމެނޭ. އަޅުގަނޑުމެން އިސްވެދިޔަ ފުރަތަމަ އަދި ދެވަނަ ދިހައެއްގަ ޤުރުއާން ކިޔެވި ވަރަށްވުރެ އިތުރަށް ފަހު ދިހައެއްގަ ޤުރުއާން ކިޔަވަންޖެހޭ، ޤުރުއާންގެ ތިލާވަތު ކުރެވޭތޯ ބަލަންޖެހޭ. އެހެނީ ރަމަޟާން މަހަކީ ކީރިތި ޤުރުއާން ބާވައިލެވުނު މައްސަރު، ރަމަޟާން މަހަކީ ޤުރުއާނުގެ މޫސުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން އަދި ތާބިޢީ ބޭކަލުން، އުއްމަތުގެ ސަލަފުން ރަމަޟާން މަހުގަ ކީރިތި ޤުރުއާން ގިނައިން ކިޔަވާ ވިދާޅުވާކަން ސާބިތުވޭ. އަދި ޚާއްޞަކޮށް ފަހު ދިހައެއްގަ އެ ބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ކޮންމެ ތިން ރެޔަކުން، ކޮންމެ ދެ ރެޔަކުން، އަނެއް ބައެއް ބޭފުޅުން ކޮންމެ ރެޔަކުން ކީރިތި ޤުރުއާން ކޮޅުން ކޮޅަށް ކިޔަވާ ކަމުގަ ވާރިދުވެގެންވޭ. އެހެނީ ކީރިތި ޤުރުއާން ޢާއްމުކޮށް ކިޔެވުމުގަ ތިން ދުވަހަށްވުރެ އަވަހަށް ހަތިމު ކުރުމަކީ މަނާ ކަމެއް ކަމުގަ ވީ ނަމަވެސް، ޚާއްޞަ ރޭތައް، ރަމަޟާން މަހުގެ ފަހު ދިހައެއް ކަހަލަ އަދި ނުވަތަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ އެރޭ ކަމުގަ އުއްމީދު ކުރެވޭ އެރޭ ރޭގަ ކީރިތި ޤުރުއާން ގިނައިން ކިޔެވުން އެގޮތުގެ މަތިން ހަތިމު ކުރުމަކީ ވެސް ޢިލްމުވެރިން ހުއްދަ ކުރައްވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ ފަހު ދިހައިގެ ތެރޭގަ ޚާއްޞަކޮށް ކީރިތި ޤުރުއާން ގިނައިން ކިޔެވޭތޯ. ކީރިތި ޤުރުއާނަކީ މާތް ﷲ ގެ ޛިކުރާ އެކަލާނގެ ހަނދުމަކުރުމުގެ ތެރެއިން އެންމެ މަތިވެރި ކަންތައްތައް އަދި އެކަލާނގެ އަދާކުރެވޭ އަޅުކަންތަކުގެ ތެރެއިން އެންމެ މަތިވެރި އެއް އަޅުކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ކީރިތި ޤުރުއާން ތިލާވަތު ކުރުމުގެ ހެޔޮ ތައުފީޤް އަދި ޤުރުއާނާ އެއްގޮތަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤް ދެއްވާށި. ޚާއްޞަކޮށް ފަހު ދިހައެއްގެ ބަރަކާތާ ޚައިރާތު އަޅުގަނޑުމެން އެންމެނަށް ދެއްވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.